అరుణోదయమున ప్రార్థించుట, వేకువ జామున కీర్తించుట, నాకు క్షేమము మాకు భాగ్యము, నాకు క్షేమము మాకు భాగ్యము. క్రీస్తునందు ప్రియ సహోదరి సహోదరులకు మన ప్రభువును రక్షకుడునైన యేసుక్రీస్తు నామంలో శుభవందన తెలియజేస్తూ ఉన్నాను. దేవుని యొక్క మహాకృప ఈ దినమంతా మీకు తోడై ఉండి నడిపించునుగాక. యేసుక్రీస్తు వారి యొక్క ప్రత్యక్షతలను మనం ప్రతి ఉదయకాలను ధ్యానిస్తూ ఉన్నాం. ఈ ఉదయకాలను కూడా ఆయన యొక్క ప్రత్యక్షతను నేను మీకు తెలియచేయాలని ఆశిస్తూ ఉన్నాను. అదేమంటే అపోస్తల కార్యాలు 3వ అధ్యాయం 14వ వచనంలో ఈ విధంగా రాయబడి ఉంది, పరిశుద్ధుడును నీతిమంతుడునైన వానిని మీరు నిరాకరించారు అని పేతురు భక్తుడు తన ప్రసంగంలో మాట్లాడుతున్న సందర్భాన్ని మీకు గుర్తు చేస్తూ ఉన్నాను. ఈ దినాన ఆయన ప్రత్యక్షత పరిశుద్ధుడు, పరిశుద్ధుడు. యేసుక్రీస్తు ప్రభువారు పరలోకంలోనూ పరిశుద్ధుడే, భూమి మీదను కూడా పరిశుద్ధుడే. ఈ లోకంలో మానవ రూపిగా జన్మించిన మనుషులు ఎందరో ఉన్నారు, మానవులుగా ఉన్న మనుషులు ఎంతో మంది ఉన్నారు. కానీ మనుషుల్లో ఎవరు కూడా పరిశుద్ధులు అనేటువంటి పేర్లు గాంచినటువంటి వాళ్ళు లేరు. వారి యొక్క క్రియలను బట్టి వాళ్ళు పరిశుద్ధులుగా పిలువబడ్డారే కానీ యేసుక్రీస్తు ప్రభువారు నిజమైనటువంటి పరిశుద్ధమైనటువంటి పరిశుద్ధుడైనటువంటి దేవుడై ఉన్నాడు. ఆయన పరమందును పరిశుద్ధుడే. ఈ భూమి మీదకి వచ్చిన తర్వాత కూడా ఆయన జీవించిన జీవిత కాలమంతా కూడా ఆయన పరిశుద్ధుడుగానే ఉన్నాడు అనే వాస్తవాన్ని మనం గమనించాలి. ఎందుకు ఆయన పరిశుద్ధుడు, ఆయన పరిశుద్ధుడు ఎలాగయ్యాడు, అసలు పరిశుద్ధత అంటే ఏంటి అని మనం గమనిస్తే, పరిశుద్ధత అంటే పాపము లేని జీవితాన్ని జీవించేవాడినే పరిశుద్ధుడు అంటారు. భూమి మీద ప్రతి మానవుడు పాపం చేసినటువంటి వాడే. వాక్యం ఇలాగ సెలవిస్తా ఉంది, ఏ భేదము లేదు, అందరూ పాపము చేసి దేవుడు అనుగ్రహించు మహిమను పొందలేకపోతున్నారు అని వాక్యంలో రాయబడి ఉంది. కానీ యేసుక్రీస్తు ప్రభువారిలో పాపమే లేదు. ఆయన ప్రజలతో ఇలాగంటా ఉన్నాడు, నాలో పాపం ఉందని ఎవడైనా చెప్పగలడా అని నన్ను ప్రశ్నిస్తూ ఉన్నాడు. ఈ ప్రశ్న ఈ లోకంలో ఎవరు కూడా వేయలేనటువంటి ప్రశ్న. ఎవరు కూడా మన ఎదురుకొచ్చి నాలో పాపమేమనుందో చూపించు, నా దగ్గర ఏది లేదు, మీరు ఏది నా దగ్గర చూపించలేరనే ధైర్యంతో ఎవరు మాట్లాడలేరు. ఎందుకంటే అందరము పాపం చేసి దేవుడు అనుగ్రహించు మహిమను పొందలేని స్థితిలో ఉన్నప్పుడు యేసుక్రీస్తు ప్రభువారి యొక్క ప్రత్యక్షత మనల్ని పరిశుద్ధ జీవితంలోనికి తీసుకొని వచ్చింది. యేసుక్రీస్తు ప్రభువారి యొక్క ప్రత్యక్షత మనల్ని పరిశుద్ధతలోకి నడిపిస్తూ ఉంది. యేసుక్రీస్తు ప్రభువారు పరిశుద్ధతకు మహనీయుడైనటువంటి దేవుడై ఉన్నాడు. యేసుక్రీస్తు ప్రభువారు ఆయన పరిశుద్ధ జీవితాన్ని చేశాడు కనుకే మనల్ని కూడా పరిశుద్ధులుగా పిలవడానికి ఇష్టపడుతూ ఉన్నాడు. ఆయన తన రక్తము చేత మనల్ని పరిశుద్ధులుగా చేశాడు. ఆయన రక్తము పరిశుద్ధమైంది, ఆయన రక్తము పాపము లేనిది, ఆయన రక్తము నిష్కళంకమైంది, ఆయన రక్తము నిర్దోషమైంది. అందుకే ఈరోజు ఆయన రక్తములో కడగబడినటువంటి మనము పరిశుద్ధులముగా ఉండుటకు, పరిశుద్ధత కలిగి జీవించడానికి ప్రభు మనల్ని పిలుచుకొని ఉన్నాడు. క్రీస్తునందు ప్రియ సహోదరి సహోదరులారా, నేను పరిశుద్ధుడును కనుక మీరును పరిశుద్ధులై ఉండు అని తండ్రి అయిన దేవుడు చెప్పినటువంటి ఆ వాక్య భాగాలు యేసుక్రీస్తు ప్రభువారిలో కూడా మనం నెరవేర్చుకొని చూడగలుగుతాం. యేసే ఈ భూలోకంలో నివసించిన కాలమంతా కూడా ఆయన పరిశుద్ధుడుగానే నివసించాడు. పరిశుద్ధ జీవితాన్ని వైరాగ్యంగా చేశాడు. పాపుల మధ్యలో ఉన్నాడు కానీ పాపం చేయలేదు. వ్యభిచారుల మధ్యలో ఉన్నాడు కానీ వ్యభిచారం చేయలేదు. గిట్టనటువంటి వాళ్ళు ఎన్నో మాటలు ఆయన గురించి మాట్లాడారు. మూర్ఖులు ఆయన గురించి ఎన్నో వ్యతిరేకమైనటువంటి పలుకులు పలికారు. మోసకారులు ఆయన గురించి ఎన్నో విషయాలను వక్రీకరించి మాట్లాడారు. అయితే యేసుక్రీస్తు ప్రభువారు ఎక్కడ కూడా తన నోట నుండి కూడా ఏ పాపమును చేయలేదు అని వాక్యంలో రాయబడి ఉంది. ఆయన అంత పరిశుద్ధుడా? అవును, ఆయన అంత పరిశుద్ధుడు. ఆయన ఒక్కడే పరిశుద్ధుడా? అవును, ఆయన ఒక్కడే పరిశుద్ధుడు. ఈ భూమి మీద మరలా చెప్తూ ఉన్నాను, ఎవ్వరు కూడా పరిశుద్ధులుగా లేరు. పరిశుద్ధులు అనేటువంటి వాళ్ళు ఎవరు లేరు. ఒకే ఒక్క పరిశుద్ధుడు యేసుక్రీస్తు ప్రభువారు. పాత నిబంధన కాలమంతా మీరు చూసినా దైవభక్తులు ఎంతో మంది దేవుడి ద్వారా సాక్ష్యం పొందుకున్నటువంటి వాళ్ళు ఉన్నారు. దేవుడి యొక్క విశేషమైన ప్రత్యక్షతలను అనుభవించినటువంటి వాళ్ళు ఉన్నారు.
దేవుని యొక్క స్వారూప్యాన్ని చూసినటువంటి వాళ్ళు ఉన్నారు. కానీ ప్రతి మనిషిలోనూ లోపాలను మనం చూడగలుగుతాం. ప్రతి భక్తుల్లోనూ ఏదో ఒక లోపాన్ని మనం గమనించగలుగుతాం. కానీ పాత నిబంధన కొత్త నిబంధన చరిత్ర మధ్యలో ఎంతో కాలం చీకటి కాలం జరిగింది. అయితే క్రొత్త నిబంధనలో పరిశుద్ధుడైనటువంటి వాడు యేసుక్రీస్తు ప్రభువారిగా కనబడతా ఉన్నాడు. క్రొత్త నిబంధనలోనే కాదు, యుగ యుగములు ఆయన ఒక్కడే పరిశుద్ధుడు, ఆయన ఒక్కడే పరిశుద్ధుడు. ఆయన తప్ప మరొక పరిశుద్ధుడు ఎవరు లేరు. మీరు ఎక్కడ వెతికినా, ఏ కోణంలోకి వెళ్ళి వెతికినా, ఏ చరిత్ర వెతికినా పరిశుద్ధత జీవితాన్ని జీవించిన ఏకైక వ్యక్తి యేసుక్రీస్తు ప్రభువారు మాత్రమే. పాపము లేని వాడిగా జీవించాడు, పాపరహితుడిగా జీవించాడు. ఆయన పాపము లేని వాడిగా జీవించి మనకు కూడా పరిశుద్ధమైన జీవితాన్ని అనుగ్రహించిన గొప్ప దేవుడై ఉన్నాడు. క్రీస్తునందు ప్రియ సహోదరి సహోదరులారా, మనం చాలా విషయాలు యేసుక్రీస్తు ప్రభువారి గురించి ప్రతి ఉదయాన్ని నేర్చుకుంటూ ఉన్నాం. మీరు నేర్చుకుంటున్నారు అని నేను నమ్ముతా ఉన్నాను, మీరు తెలుసుకుంటున్నారని నేను నమ్ముతా ఉన్నాను. కానీ మీ లోపల ఆ పరిశుద్ధుడైన దేవుణ్ణి స్తుతిస్తూ ఉన్నారా? ఆ పరిశుద్ధుడైన దేవుణ్ణి ఆరాధిస్తూ ఉన్నారా? పరిశుద్ధతకు మహనీయుడైనటువంటి దేవుని యొక్క జీవితం మనల్ని పరిశుద్ధతలోనికి నడుపుతుంది. ఈ లోకంలో ఏ మనుషుని చూసినా నీవు పరిశుద్ధతలోకి వెళ్ళలేవు. భక్తులు చాలా మంది ఉంటారు, వారు పరిశుద్ధులుగా పిలువబడినప్పటికీ అసలు పరిశుద్ధుడైన దేవుడు మనకుడున్నాడనే సంగతి గుర్తుంచుకోవాలని ప్రభు పేరట మీకు మనవి చేస్తూ ఉన్నాను. పరిశుద్ధులుగా పిలువబడినటువంటి వాళ్ళు, భక్తులు ఎంతో మంది కొనుకోబడ్డారు. కొంతమంది ఈ లోకంలోనే జీవిస్తూ ఉన్నారు. నీ వారి వైపు చూస్తే వారు నీకు పరిశుద్ధులుగానే కనబడతారు. కానీ యేసుక్రీస్తు ప్రభువారి వైపు చూస్తే ఆయన పరిశుద్ధుడిగా కనబడుతూ ఉన్నాడు. ఆయన్ని ఎవళ్ళు పరిశుద్ధుడిగా చేయలేదు. ఆయన్ని ఎవళ్ళు పరిశుద్ధుడిగా చేయాల్సిన అవసరం లేదు. ఎందుకంటే ఆయన పరలోకములోనూ పరిశుద్ధుడే, భూమి మీదను కూడా పరిశుద్ధుడైనటువంటి దేవుడై ఉన్నాడు. కనుక ఉదయకాలాన ఈ పరిశుద్ధుడైన దేవుని యొక్క మహత్యాన్ని కొనియాడుతూ స్తుతిస్తూ ఆయన నామాన్ని స్మరణ చేద్దాం. ఆయన ఒక్కడే పరిశుద్ధుడైన దేవుడు. ఆ పరిశుద్ధుడైన దేవుడికి యుగ యుగములు మహిమ ఘనత ప్రభావములు కలుగునుగాక. ఈ వాక్కులు మన హృదయంలో ఫలించి మన ఆధ్యాత్మిక జీవితాల్ని అభివృద్ధి పరచునుగాక.